สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องแอดภูมิเลขคำนวณเนาะ มื้อนี้ก็แอดภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวเอ็กต้าเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้าเนาะพี่น้องเนาะ ของงวดวันที่ 26 เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ นี่เนาะ แอดก็ให้เด่น 4 กับ 5 เนาะพี่น้องเนาะ แอดให้เด่น 4 กับ 5 บัดเบิ่งผลมันออกพี่น้อง ข้างบน ผลมันออกเนาะ ข้างบนออก 233 พี่น้อง ข้างล่างออก 31 พี่น้องนี่ สำหรับมื้อนี้ก็หลุดเนาะ ให้ 44 ออก 33 พี่น้องเอ้ย หลุดเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ ของงวดวันที่ 27 เนาะพี่น้องเนาะ บัดนี้ สำหรับลาวเอ็กต้าเฮาเนาะพี่น้องเนาะ ก็ไปกันต่องวดที่ 27 เด้อพี่น้องเด้อ บัดนี้ แอดภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง 27 มีนาคมเนาะ 68 หวยลาวเอ็กต้าเด้อพี่น้องเด้อ เนี่ย ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องแอดภูมิเลขคำนวณนี่เด้อพี่น้องเด้อ ส่วนใครที่เป็นเอฟซีช่องหมอภูมิ Official ก็รอก่อนเนาะพี่น้องเนาะ หมอภูมิยังลงบ่ได้พี่น้อง ถืกระงับการลงคลิปอยู่เนาะพี่น้องเนาะ หมอภูมิก็บ่ฮู้ว่าหมอภูมิเฮ็ดผิดอีหยังเนาะ ก็เลยเอามาลงช่องนี้ก่อนเนาะพี่น้องเนาะ สำหรับเด่นมื้ออื่นเนาะพี่น้อง สำหรับเด่นลาวเอ็กต้ามื้ออื่นเนาะพี่น้องเนาะ แอดภูมิก็ให้เด่นไปที่ 1 กับ 2 เด้อพี่น้องเด้อ สำหรับเด่นมื้ออื่นเนาะ ให้เด่น 1 กับ 2 เด่น 1 กับ 2 เด้อพี่น้องเด้อ สำหรับลาวเอ็กต้ามื้ออื่นเนาะพี่น้องเนาะ นี่ ให้เด่น 1 กับ 2 พี่น้อง นะ มาจับคู่นำกันเลยพี่น้อง บัดนี้ เดี๋ยวแอดจับให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง แอดก็สิบ่ให้หลายคู่เนาะพี่น้องเนาะ จับคู่นำกันเลยพี่น้อง 13 14 15 26 นี่เนาะ สำหรับกันเบิ้ลก็คือ 11 กับ 22 ถามว่าตัวเด่นเนาะ แอดให้เด่น 1 เด้อพี่น้อง บางเทื่อแอดเจาะให้มันก็บ่เข้าเด้อพี่น้องเด้อ แต่ว่าแอดก็บ่อยากให้หลายคู่เนาะพี่น้องเนาะ ย้านเอฟซีก็เสียเงินหลายเนาะพี่น้องเนาะ ให้หลายเทื่อไปซื้อมันบ่มา มันก็เสียเงินเนาะพี่น้อง ก็มาเบิ่งสูตรวินเนาะ สูตรวินก็คือ 14 56 นี่เด้อพี่น้องนี่ ไผอยากเอาไปตัดเล่นก็ไปตัดได้เด้อนี่ 14 มีแล้ว 15 มีแล้วเนาะ บ่มีแต่ 16 พี่น้อง กับ 56 เนาะ ที่ยังบ่มี ก็ไปตัดเอาเด้อพี่น้องเด้อนี่ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวเอ็กต้างวดวันที่ 27 เนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเด้อพี่น้องเด้อ ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ถ้ามักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้อง สำหรับคลิปนี้เนาะ แอดภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องแอดภูมิเลขคำนวณเด้อ แอดภูมิ Official โอ้ย ลืมพี่น้อง สบายดีพี่น้อง